আইউক্কা, আইউক্কা, উস্তাদ, করে আইউক্কা। দেখি চাই জাগা মতন আইছে নি। ও উস্তাদ, ও। মিস্ত্রি কই দেখি চাই, ও তো দেখিয়ার মিস্ত্রি খাড়া। ও ভাই, ও ভাই, আউক্কা, ও ভাই, আউক্কা, সকাল আউক্কা। ই বেটা কিতার লাগি ডাকে? কিতা অইছে বা? তুমি যে কইছলায় ভাই, আমার ঘরর তনির লাগি এখান বাস আনতাম, ওটার লাগি গিয়া আমি খুব কষ্ট করি এখান বাস আনছি। ওই দেখউক্কা, ও বাস অইবো নি না আরো বড় লাগবো, ওখান একটু কষ্ট করি লাগাইয়া দেও। দূর মিয়া, তুমারে কইয়া দিছি বাস আনতায়, বাস। তুমি গিয়া আরেক বেটার গাড়ি লইয়া আইলায় যে। ও বাস অখান কিতা ঘরো লাগাইল যাইবো নি? ও ভাই যাও মিয়া, আরেক বেটার বাস আনিলাইছো, অখান নিয়া ঘুরিয়া দিও মিয়া, যাও। ও উস্তাদ যাউক্কা গি, লাগতো নায়, ও উস্তাদ যাউক্কা। একটা জিনিস চিন্তা করি পাইলাম না, আজমে কম খাটলো না বেশি খাটলো, ওই জিনিসটা আমি দেখি লইতাম গিয়া। ও দেখিয়ার অনো বন আছে, অনো বই যাই, বইয়া দেখি লাই চাই। বুঝলাম না, কিছু তো বুঝা যার না, কিতা সমস্যা অইছে? ই বেটা দেখি বাক্কা কত সময় থাকি খালি তলেদি উন্দা অইয়া চায়, দেখি চাইন কিতা চায়। ও বাবা, চাও চাইন, বাক্কা কত সময় থাকি দেখিয়ার তলেদি কিতা চাও, কিতা দেখো? আমি ভাই এক জিনিস ভুল করিলিছি, নিজর আতে খাটিলিলে ই চিন্তা করা লাগে না, ই জিনিস দেখাও লাগে। তা আমার মনর মাঝে চিন্তা আইলো, আজম বেটা বেশি খাটলো না কম খাটলো, ওগুতা দেখরাম বইয়া। আসলে তুমি বহুত বড় হিটলার মিয়া। আজমে তার মাপ মতো খাটছে, তুমি তুমারটা জীবনে খাটতে পারো না। যাও, অন থাকি বারি মিয়া, যাও। ইখান তো বুঝাইয়া কইলো। দূর, লেডিস আবার কি জাত পেন, পেশাবর রাস্তা নাই। ই বেটা কই যায়? ও বা, উবাও চাইন। ই বস্তা লইয়া কই যাও বা? না বা ভাই, আমি টাউনো গেছলাম, প্যান্টর দোকানো, ইংলিশ প্যান্টর দোকান। দোকানদাররে কইলাম, "একটা প্যান্ট দেখাও বা।" বেটা কয়, "লেডিস না আনলেডিস?" এখন দিলাইছে লেডিস প্যান্ট, ওগু ঘুরাইয়া দিয়া আইরাম। কি জাত প্যান্ট লইছো বা? আমি জানি না রে বা, কি জাত প্যান্ট একটা দিছে, অনে পেশাবো বইছলাম, এখন দেখি পেশাবর রাস্তা নাই, ও বাসা বেড়া খাইলিছি আমি। আসলে মিয়া তুমি বড় পাগল মানুষ। ও কিতা বললাম না, ইংলিশে কইছো তুমি লেডিস নি জানি। লেডিস মানে অইলো মহিলার প্যান্ট, তুমি আনিছো মহিলার প্যান্ট। ফুরিন্তর প্যান্ট আবার পেশাবর রাস্তা থাকে নি। যাও মিয়া, পাল্টিয়া লইয়াও গিয়া। হকলতা খালি পিছলাই মরো, যাও। আইজকে খুব ভিআইপি অইয়া আইছি, আইজ সাইকেল লইয়া আইছি, আইজ পার্কো হামাইমু, কেউ যদি মাতে তো খুব সমস্যা অইবো। গেইটো দেখি কেউ নাই, ইনো দেখি আবার কিতা লেখা, সিগারেট খাওয়া নিষেধ। তে আমি গাঞ্জা খাইলে তো কুনু সমস্যা নাই, তে গাঞ্জা গু মলিলাই আগে, গাঞ্জা খাইলে পার্কর ভিতরে হামাইয়া সুন্দর করি দেও। ই বেটা কিতা ইনো কষলায় আত দি? ও বা, ভাই, ইনো আত দি কিতা কষলাও? না বা ভাই, ইনো দেখিয়ার সিগারেট খাওয়া নিষেধ। আমি তো এখন গাঞ্জা মলরাম, গাঞ্জা মলিয়া আমি এক টান খাইমু। গাঞ্জা তো আর নিষেধ অইতো না। ও কিতা করো ভাই, ইটা আমরা পার্কর পরিবেশ লাগি রাখছি যে সিগারেট খাওয়া নিষিদ্ধ। তুমি ডাইরেক্ট গাঞ্জা ধরাইলাও দেখি। তুমি এক কাম করো, তুমি যাও ইনতি করিয়া, তুমি সব জায়গাত পিছলাই নিয়ে যাও, ভাগো ইন থাকি।